بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި އެންމެ ފަހުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާފާނީ ކިތާބުއް ތައުޙީދުގެ 57 ވަނަ ބާބު، النهي عن سب الريح، ވަޔަށް ބަދުބަސް ބުނުން ނަހީ ކުރެވިފައިވާ ނަންގެ ބާބު. މިރޭ މިއޮތީ ފޮތުގެ 58 ވަނަ ބާބު. މި ބާބުގެ މުޞައްނިފު ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުގަ ކުށް ހީ ކުރުމުގެ ވާހަކަ. މި ބާބުގަ ސުރުޚީއެއް ލިޔުއްވާފައެއް ނުވޭ. އެހެންނަމަވެސް، މި ބާބުގަ ގެންނަވާފައިވާ އާޔަތަކީ، ކުށް ހީކުރުން، ﷲ އާ މެދުގަ ނުބައި ހީތައް ހީކުރުމުގެ ނުބައިކަމުގެ ވާހަކަ. އެއީ ތައުޙީދާ ފުށުއަރާ ކަމެއްކަމަށް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދު ކުށް ހީކުރުމަކީ، އެއީ އެކަލާނގެ ސިފަފުޅުތައް ނުބައި މާނައެއްގަ، ނުބައި ގޮތެއްގަ ދެކުން ކަމުގަ ވިޔަސް، އެކަލާނގެ ކުޅަދުންވަންތަކަމާ މެދުގަ، އެކަލާނގެ ހިންގަވާ ތަދްބީރު ކުރައްވާ ކަންތައްތަކާ މެދުގަ، ރަނގަޅު ނޫން ހީއެއް ހީކުރުން ކަމުގަ ވީނަމަވެސް، މިއިން ކޮންމެ ކަމަކީ ވެސް އެކަލާނގެ އެއްކައުވަންތަކަން ގަބޫލުކުރުމާ ފުށުއަރާ ކަންތައްތައް. އެންމެ ތައުޙީދާ ފުށުއަރާ ﷲ އާ މެދުގަ ނުބައި ހީކުރުންތައް، ރަނގަޅު ނޫން ގޮތްތައް ގަބޫލުކުރާ ކުރުމުގެ ސަބަބު. އެންމެ ފުރަތަމަ ގެންނަވާފަވަނީ ސޫރަތު އާލި ޢިމްރާނުގެ 154 ވަނަ އާޔަތް. މި އާޔަތް މުޞައްނިފު ރަޙިމަހުﷲ ކުރީ ބާބެއްގަ ނަމަ ކިޔުމުގެ ނުބައިކަމުގެ ވާހަކަ ވެސް ގެންނަވާފައި. މި އާޔަތުގަ ވަނީ، މި އާޔަތުގެ ބައެއް މުޞައްނިފު ރަޙިމަހުﷲ ގެންނަވާފަވަނީ، يظنون بالله غير الحق ظن الجاهلية. އެމީހުން ﷲ އާ މެދުގަ ހީކުރެދޭ ޙައްޤު ނޫން ގޮތް، ރަނގަޅު ނޫން ގޮތް ﷲ އާ މެދު އެބައިމީހުން ހީކުރެދޭ. ظن الجاهلية، ޖާހިލިއްޔަ ޒަމާނުގެ މީހުން، ޖާހިލީ ވިސްނުމަކުން، ޖާހިލީ ޒަމާނުގެ މީހުން ﷲ އާ މެދުގަ ދެކުން ފަދަ ދެކުމަކުން އެބައިމީހުން ﷲ އާ މެދު ދެކޭ. އެ ޖާހިލީ ޒަމާނުގައި ވެސް ﷲ ގެ ސިފަފުޅުތަކާއި، އިސްމުފުޅުތަކާއި، އަދި އެކަލާނގެ ކުޅަދުންވަންތަކަމާ، ޤުދުރަތްތެރިވަންތަކަމާ މެދުގަ އެބައިމީހުން ދެކެމުން ދިޔައީ ރަނގަޅަކަށް ނޫން. އެބައިމީހުން އުފެއްދެވީ ﷲ ކަން ޤަބޫލުކުރުމާއެކުމެ، އެތަކެތި މަރުގަންނަވާ އަލުން ދިރުއްވާނެ ކަމަށް އެބައިމީހުން ގަބޫލެއް ނުކުރޭ. އެހެންވެއްޖެ ﷲ އާ މެދުގަ ނުބައި ގަބޫލުކުރުމޭ ގަބޫލުކުރަނީ. އަދި އަލުން ދިރުއްވާ ޖަޒާ ދެއްވާނެ ކަމަށްވެސް އެމީހުން ގަބޫލެއް ނުކުރޭ. އެވެސް ﷲ އާ މެދުގަ އެމީހުން ގަބޫލުކުރާ ނުބައި ގަބޫލުކުރުން. ކުށް ހީއެއް. އެހެންވީމަ ޖާހިލީ ޒަމާނުގެ މީހުން ފަދައިން ﷲ އާ މެދުގަ އެބައިމީހުން ނުބައި ހީކުރުންތައް ހީކުރީ. މިތާނގަ ބަޔާންކުރާފަވަނީ މުނާފިޤުންގެ ވާހަކަ. އުޙުދު ހަނގުރާމައިގެ ވާހަކަ. يقولون، އެމީހުން ބުނެތޭ، هل لنا من الأمر من شيء. އަހަރުމެންނަށް މިކަމުގެ އެއްވެސް އިޚްތިޔާރެއް ނުވޭ. މާނައަކީ މިކަންކަން ނަތީޖާ ނެރުމުގަ، މިކަންކަން ހިނގާ ތަދްބީރު ކުރުމުގަ، ރޭވުމުގަ، މިއިން އެއްވެސް ކަމެއްގަ އަހަރުމެންނަށް އެއްވެސް އިޚްތިޔާރެއް ނުވޭ ހެއްޔޭ؟ ހަނގުރާމައިގެ ކަންކަމު. قل، ކަލޭގެފާނު ވިދާޅުވާށި، إن الأمر كله لله. ހަމަކަށަވަރުން ހުރިހާ ކަމެއް ވަނީ ﷲ އަށް. އެކަލާނގެ ތަޤްދީރުގެ، އެކަލާނގެ މިންވަރުފުޅުގެ ހުރިހާ ކަމެއް ލިޔުއްވާ ނިންމަވާފަ ވަނީ. މަރުވުމާއި، ދިރުވުމާއި، މަރުވާނެ މީހުންނާއި، މަރުވާނެ ވަގުތާއި، ނަޞްރާ ކާމިޔާބާއި، ބަލިވުމާއި، ހަނގުރާމައިގެ ހުރިހާ ކަމެއް، ދެނޫން ކަންކަމެއް ތަދްބީރު ކުރައްވާ ހިންގަވަނީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަމުގެ އެއްވެސް ބާރެއް އެއްވެސް މީހަކަށް ލިބިގެން ނުވޭ. قل إن الأمر كله لله. ކަލޭގެފާނު ވިދާޅުވާށި، ހަމަކަށަވަރުން ހުރިހާ ކަމެއް މިލްކުވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މިއިން އެއްވެސް ކަމެއްގަ އަހަރުމެންގެ އެއްވެސް ބާރެއް ނުހިނގޭ. يخفون في أنفسهم ما لا يبدون لك. އެބައިމީހުންގެ ނަފްސުތަކުގަ ފޮރުވާފަވޭ، އެބައިމީހުން ކަލޭގެފާނަށް ފާޅު ނުކުރާ ކިތަންމެ ކަމެއް. އެމީހުން ނަފްސުތަކުގަ ވަންހަނާ ކޮށްފަވޭ، ބޭރުފުށުން އެކަލޭގެފާނަށް ފާޅު ނުކުރާ ކިތަންމެ ކަމެއް. އިސްލާމް ދީނަށް އޮންނަ ޢަދާވާތްތެރިކަމާ ނަފްރަތާ، އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފައިޓް ކުރުމާ، ޖިހާދު ނުކުރުމާ، އިސްލާމް ދީނުގެ ޙައްޤުގަ ޖިހާދު ނުކުރުމާ، އަދި އެނޫންވެސް ދީނުގެ ޢަދާވާތްތެރިކަން އެމީހުން އެތެރެއިން ނަފްސުގަ ފޮރުވާފަ. އެކަލޭގެފާނަށް އޮންނަ ޢަދާވާތްތެރިކަން، އަދި ދީނަށް ނަޞްރު ލިބުމަށް އޮންނަ ޢަދާވާތްތެރިކަން. އަދި މުސްލިމުންގެ ތެރޭގަ ދޭތެރެ ޖެއްސުމާއި، ނުބައި ރޭވުންތައް ރޭވުމާއި، އަދި މިނޫންވެސް ހަނގުރާމައިން ފިލާ ދިޔުމާއި، ތަފާތު ބަހަނާތައް ދައްކައިގެން މިބާވަތުގެ އެތައް ކަމެއް އެބައިމީހުން ނަފްސުތަކުގަ ފޮރުވާފަވޭ، ތި ކަލޭގެފާނަށް އެމީހުން ފާޅު ނުކުރާ ކިތަންމެ ކަމެއް. يقولون لو كان لنا من الأمر شيء ما قتلنا هاهنا. އެމީހުން ބުނެތޭ އަހަރުމެންނަށް އެއްވެސް ބާރެއް، އެއްވެސް ކަހަލަ އިޚްތިޔާރެއް، ކަންކަން ނިންމުމުގަ އިޚްތިޔާރެއް ވާނަމަ، ما قتلنا هاهنا، އަހަރުމެން މި ތާނގާ މަރުވެ ނުދިޔައީސް. ކުރީގެ ނަމަ ކިޔުމުގެ ބާބުގަވެސް މި އާޔަތް ގެންނަވާފަ. ތިމަންމެންނަށް އެއްވެސް އިޚްތިޔާރެއް، ތިމަންމެންނަށް ކަންކަން ނިންމުމުގެ ބާރު ލިބިފަވާނަމަ، ތިމަންނަ މިތާނގަ މަރުވެގެން ނުދާނެ. ނަމަ އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްދެއްވާފަނީ، قل لو كنتم في بيوتكم لبرز الذين كتب عليهم القتل إلى مضاجعهم. ކަލޭގެފާނު ވިދާޅުވާށޭ، لو كنتم في بيوتكم، ތިބާމީހުން، ތިބާމީހުން ގެދޮރުގަ ތިބިކަމުގަ ވިޔަސް، لبرز الذين كتب عليهم القتل إلى مضاجعهم. އެބައިމީހުންގެ މައްޗަށް މަރު ޤަތުލުވުން ލިޔުއްވާފައިވާ މީސްމީހުން، އެބައިމީހުން ޤަތުލުވާނެ ތަންތަނަށް ފާޅުވީސްކަން ކަށަވަރޭ. އެމީހުން ތިބީ ގެދޮރުގަ ފިލާކަމުގަ ވިޔަސް، އެމީހުން ޤަތުލުވުމަށް މަރުވުމަށް ﷲ ލިޔުއްވާފައިވާ ތަންތަނަށް އެ ވަގުތުގަ އެބައިމީހުން ދާނެތީ. ތަންތަނަށް އެމީހުން ފާޅުވާނެކަން ކަށަވަރޭ. އެމާ ކުރީގެ މި ބާބުގަ ބަޔާންވެގެން ދިޔަ ނަމާގަ ވާ މިތާނގަ ﷲ އާ މެދުގަ ނުބައި ހީކުރުންތައް ހީކުރުމުގެ ވާހަކަ ގެންނަވާފަ. އެމީހުން ހީކުރީ އެމީހުން ގޭގަ ފިލާ ތިބި ނަމަ، އެމީހުންނަށް ކަންކަން ނިންމުމުގެ އިޚްތިޔާރާ ބާރު ލިބިގެން، ހަނގުރާމަ ނުނިކުމެ ތިބި ނަމަ، އެމީހުން މަރެއް ނުވާނެ މިތާ. އެއީ ﷲ އާ މެދު ނުބައި ހީއެއް އެ ހީކުރީ. އެ ﷲ ތަޤްދީރުގަ ނިޔާފުޅުގަ ލިޔެފައިވާ ކަންކަން، މަރުވާނެ މީހުން، މަރުވާނެ ތަންތަން، މަރުވާނެ ވަގުތު އެއީ ﷲ ތަޤްދީރުގަ ލިޔުއްވާފައިވާ ކަންކަން، އެ ތަންތަނަށް އެ ވަގުތުގަ އެބައިމީހުން ފާޅުވެ އެ ތަންތަނަށް ދިޔައިސްކަން ކަށަވަރޭ. އެހެނަސް ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ ކީއްވެގެންކަން މީސްތަކުންގެ ތެރެއިން ބަޔަކު ބަލިކުރައްވާ، ނޫނިޔާ ބައެއްފަހަރަށް މުސްލިމުން ގަދަވެ، ބައެއްފަހަރަށް މުސްލިމުން ބަލިވެ، އަދި ބައެއްފަހަރަށް މުސްލިމުންގެ ތެރެއިން އެތައް ބައިވަރަކު ޝަހީދުން ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިއްޕަވާ، އަދި ބައެއްފަހަރަށް ބޮޑެތި ބޮޑެތި އިމްތިޙާނުތަކާ ކުރިމަތި ކުރައްވަނީ ކީއްވެގެންކަން. وليبتلي الله ما في صدوركم. އެކަންކަން އެހެން ހިންގަވަނީ، ތިބާމީހުންގެ ހިތްތަކުގަވާ ކަންކަން ﷲ އިމްތިޙާނު ކުރެއްވުމަށްޓަކައި، އެކަންކަން ފާޅުކޮށް ދެއްކެވުމަށްޓަކައި، އީމާން ވެއްޖާމޭ ބުނެ، އިސްލާމް ވެއްޖާމޭ ބުނެ، ޝަރުޢީ ގޮތުން އެބައިމީހުން މައްޗަށް ލާޒިމް ކުރައްވާފަ އެންމެހާ ކަންކަން ހެޔޮހިތުން، ހިތުގެ އަޑިން ތެދުކޮށް ކަށަވަރުކޮށް ޤަބޫލުކޮށްފީމޭ ބުނެ، އިޢުލާނު ކުރުމުން ދެން އެބުނި ބުނުމާއި، އެބައިމީހުން އެވީ އީމާންކަމާއި، އެ ހިތުގަ ފޮރުވާފައިވާ އީމާންކަމާ މެދުގަ އެބައިމީހުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކައި. وليبتلي الله ما في صدوركم وليمحص ما في قلوبكم. އަދި ތިބާމީހުންގެ ހިތްތައް ސާފު ކުރެއްވުމަށްޓަކައި. ﷲ އާ މެދުގަ ހީކުރޭ ކުށްހީތަކާއި، ނިފާޤުކަމުގެ ބަލިމަޑުކަމާއި، ޝައްކުތަކާއި، ޝުބުހާތަކާ އެނޫން ވެސް ތަފާތު ކަންކަމުން ސާފުވެ، ނަޞްރު އެއީ ﷲ ދެއްވާފަ ވަޢުދެއްކަމާ، އެކަލާނގެ ޙައްޤު ފާޅުކުރައްވާނެ ކަމަށް، އެކަލާނގެ ވަޢުދުވެވޮޑިގެންފާ ވަޢުދު، އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތެދުކޮށް ކަށަވަރުކޮށް ފާޅުކުރައްވާނެކަން ކަށަވަރުކޮށްދެއްވާ މީސްތަކުންގެ ހިތްތައް ސާފުކޮށްދެއްވުމަށްޓަކައި. والله عليم بذات الصدور. ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިތްތަކުގަ ފޮރުވާ ވަންހަނާކޮށްފައިވާ އެންމެހާ ކަންތައްތައް ވެސް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އެއަށްފަހު ގެންނަވާފަނީ ސޫރަތުލް ފަތުޙުގެ ހަވަނަ އާޔަތުން ބައެއް. އެއީ، الظانين بالله ظن السوء. ﷲ އާ މެދުގަ ނުބައިކޮށް ހީކުޅަ މީހުންނޭ. عليهم دائرة السوء، އެބައިމީހުން އެ ހީކުރި ނުބައިގެ ނުބައި ނަތީޖާ ވަނީ އެބައިމީހުންގެ މައްޗަށް. އެމީހުންގެ ނުބައިކަމުގެ ނުބައިގެ ހީގެ ސަބަބުން އެމީހުން ކުފުރުވެ މުރުތައްދުވެ، އަދި މީސްތަކުން މެދުގަ ފަޟީޙަތްވެ، އަދި އުޚްރަވީ ޙަޔާތުގަ އެމީހުން ނަރަކަޔަށް ދާން ޖެހުމުގެ ނަތީޖާ ވަނީ އެބައިމީހުންގެ މައްޗަށް. މީ ﷲ އާ މެދުގަ ކުށް ހީކުރުމުގެ ނުބައިކަމުގެ ވާހަކައެއް މުޞައްނިފު ރަޙިމަހުﷲ ގެންނަވާފައިވާ ދެ އާޔަތުގެ ދެބައިތު. އެއަށްފަހު މުޞައްނިފު ރަޙިމަހުﷲ ގެންނަވާފައިވަނީ އިބްނު ޤައްޔިމް ރަޙިމަހުﷲގެ ބަސްފުޅެއް މި އާޔަތްތަކުގެ މުރާދުގަ، މި އާޔަތުގެ ތަފްސީރާ މެދު. އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ޒާދުލް މަޢާދު ގެންނަވާފަ ވަރަށް ދިގު ޢިބާރާތެއް މުޞައްނިފު ރަޙިމަހުﷲ ޚުލާޞާ ކުރައްވާފަ މިތާ މަތިނު ގެންނަވާފަވަނީ. އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ﷲ އާ މެދުގަ ކުށް ހީކުރި މީހުންގެ ކުށް ހީކުރުމުގެ ތަފާތު ވައްތަރުތަކާއި ބައިތަކާއި، ކުށް ހީކުރުމުގެ ތެރޭގަ ހިމެނޭ އެތައް ބައިވަރު މިސާލުތަކެއް އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފަ. އޭގެ ތެރޭ ޚުލާޞާއެއް މިތާނގަ މުޞައްނިފު ރަޙިމަހުﷲ ގެންނަވާފަ. ވިދާޅުވަނީ، قال ابن القيم في الآية الأولى. ފުރަތަމަ އާޔަތުގަ، އެއީ އާލު ޢިމްރާން ސޫރަތުގެ 154 ވަނަ އާޔަތުގަ، އެ އާޔަތުގެ ތަފްސީރުގަ އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވެފަ، فسر هذا الظن بأنه سبحانه لا ينصر رسله. މިތާނގަ ޖާހިލީ ޒަމާނުގެ މީހުން ހީކުރި ފަދައިން ނުބައި ހީކުރުމޭ އޮތް ބަސްފުޅުގެ މުރާދަކީ، އެމީހުން ކުޅަ ނުބައި ހީއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ރަސޫލާއަށް ނަޞްރު ނުދެއްވާނެ ކަމަށް އެމީހުން ހީކުރި ހީކުރުން. އެއީ މުނާފިޤުން ބުނި އެންމެ ދަތި ޙާލު ޖެހުނު ވަގުތުގަ ބުނީ ކީކޭ؟ ما وعدنا الله ورسوله إلا غرورا. ﷲ އާ އިލާހުގެ ރަސޫލާ އަހަރުމެންނަށް ބޮޑެތި ފޮނި ބަސްތައް ނޫނީ ވަޢުދެއް ނުވޭ. އަދި އެމީހުން ބުނި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚަންދަޤު ހަނގުރާމައިގަ ޚަންދަޤު ކޮންނަވާ ފައިބާ ވަޑައިގަތީމަ އަޞްޙާބުބޭކަލުން ޚަންދަޤުގެ ތެރެއިން ހިލައެއް އެމީހުންނަށް ނޫފުއްލިއްޖިއްޔާ، ނުކެނޑިއްޖިއްޔާ އެކަލޭގެފާނު އަރިހުގަ ދަންނަވަނީ. ދެންނެވި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚަންދަޤު ތެރެއަށް ފައިބާ ވަޑައިގެން އެ ހިލާގަ ޖައްސަވާ އެ ހިލައިން ނަންގަވާލި. ފުރަތަމަ ޖައްސަވާފަ ތަކްބީރު ވިދާޅުވެފަ ޙަދީޘް ކުރައްވަނީ ތިމަންކަލޭގެފާނަށް ކިސްރާގެ ރަސްކަމުން ފަތަޙަވާ ވާހަކަ. ދެން މުނާފިޤުން ބުނަމުން ދިޔަ އަހަރުމެން މިތިބީ، އަހަރުމެން މީހެއްގެ ޤަޟާ ޙާޖަތެއް ފުއްދަން ތަނަކަށް ވެސް ދާން ނުކެރިފައި ބިރުން. ބަނޑުހައި ހޫނުކަމާ ނިކަމެތިކަމުގެ އެކަމަކު އެކަލޭގެފާނު އެ ވަޢުދު ވަނީ ކިސްރާގެ ރަސްކަމާ ފާރިސްކަރައިގެ ރަސްކަމުގެ ވާހަކަ. އެހެން އެ މަލާމާތާ ފުރައްސާރަ ވެސް ލަޝްކަރު ތެރޭގަ އެމީހުން ދިޔައީ ކުރަމުން. އެބައިމީހުންގެ ފަރާތުން އެފަދަ ބައިވަރު ބަސްތައް ހަނގުރާމައިގެ މައިދާންތަކުގަ އަބަދުވެސް ދަނީ އިވެމުން. އެހެން ﷲ އާ އިލާހުގެ ރަސޫލާއަށް ނަޞްރު ނުދެއްވާނެ ކަމަށް އެމީހުން ހީކުރި. އެކަމަކު އެމީހުން އެވާހަކަ ދައްކާނެ އެހާ ވަރަކަށް އެވާހަކަ މޮޅުވާ ކޮޅެއްގަ އެމީހުން ތިބެންޖެހޭ. މެޗު ނުނިމެނީސް ކޮންމެސް އެއްކޮޅަކަށް ޖެހިއްޖާ ނިމޭ ގަޑީގަ އަނެއްކޮޅަށް ލައްވާލާފިޔާ އޭރު ވަރަށް ބޮޑު ގޯހެއް. އެހެން ނިފާޤު މި ކަލިމަ އަސްލު ނެގިފަ ވަނީ މީޗަކީ ނިފާޤު މީ ސަހަރާގެ ތެރޭގަ އުޅޭ ޖަނަވާރެއްގެ ސުލޫކުން ނެގިފައިވާ ކަލިމަ. އެއްޗަކީ އަޑީގަ ހޮރުކޮނެގެން އުޅޭ އެއްޗެއް. އެއްކޮޅުން ވަދެގެން ކޮންނަމުން ކޮންނަމުން ގޮސް، ބިމުގެ ކޮންމެސް ދިމާލަކުން މައްޗަށް މިހެން ކޮނެފަ، އެއްކޮށް ފޫވައްޓާ ނުލާ، ކޮންމެސް ދިމާލެއް ހުންނަން ބަހައްޓާފަ. އެހެން އޭތި ހިފަން ވެގެން އައިސް ހިފަން އަންނަ މީހާ އެ ބޭރުކޮށް ކޮނެފަ އިންނަ ހޮރުން، އެ ހަރުން ހަމަ އެއްޗެއް ކޮއްޕާ ނުވަތަ ގޯނާ ކުރާއިރުގަ އޭނަ ގޮސް ކޮންމެސް އޭނަ ހަދާފަ ހުންނަ ހޮރުން ކޮންމެސް އެހެން ދިމާލަކުން ނައްޓާ. އެއްކޮޅުން އިންނާނެ ކޮނެފައި. އެ ދެކޮޅަށް ކޮނެނީމަ އެނގޭނެތާ ނިކުންނާނީ ކޮން ދިމާލަކުން. އެހެންވީމަ އެކޮޅެއް ފޫވައްޓާފައެއް ނޫން އިންނާނީ. ކޮންމެވެސް ދިމާލެއް އެކި ދިމަދިމާލުން އޭނަ ހުންނާނެ ކޮނެފަ. މަތިން ކިރިޔާ އޭނަ ފޫވައްޓާ ނުލާ ބޯޖެހީމަ ޓަކް ކިޔާ ހުޅުވޭ ގޮތަށް ތުނިކޮށް ބިމުގެ އެތައް ދިމާލެއް ހުންނާނެ. ހަމަ ނިފާޤު އަހުލުންނަކީ އެކަހަލަ ބައެއް. އެމީހުން ހުންނާނެ އެކި ދިމަދިމާލުން ސަލާމަތްވާނެ މަގު ބަސް އޮޅުވާލާނެ ދިމަދިމަ ކޮނެފަ ހުންނާނެ. ކިރިޔާވެސް ދިމާއަކުން ގޯނާއެއް ވާއިރުގަ އޭނަ ކޮނެފަ ހުރި ކޮންމެސް ދިމާލަކު އޭނަ ރައްކާވާނެ. ތަބޫކު ހަނގުރާމައިގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޞްޙާބު ބޭފުޅުންނަށް މަލާމާތް ކުރީމާ، އެ ވާހަކަ ވެސް އެކަލޭގެފާނު ޤުރުއާނުގަ ބާވާލީމަ އެމީހުން ބުންޏޭ ތިމަންނަމެން މަޖާކޮށްލަން ދެއްކި ވާހަކައެކޭ. އެހެން ދެއްކި ވާހަކައެއް ނޫނޭ. އެ ދިމާލު އެކަމަށް ރައްކާ. އެ ބައެއް ކާމިޔާބު ބަޔަކަށް ލިބޭއިރުގަ، ކާފަރުންނަށް ކާމިޔާބު ލިބިއްޖިއްޔާ، އެތާ އެމީހުން ތިބޭ. އެމީހުން ބުނާނެ، ألم نستحوذ عليكم ونمنعكم من المؤمنين. އަހަރުމެން ކަލޭމެންނަށް ޖާސޫސް ކޮށްދީ، ކަލޭމެންނަށް އެ ފަރާތުން ރައްކާތެރިކަން ހޯދާދީ، އެހެންނޫން އަހަރުމެން މޮޅު. އެހެންވެ އެއީ އެމީހުންގެ އުސޫލަކީ. އެހެންވެ އެމީހުން އަބަދުވެސް މުސްލިމުންގެ ތެރޭގަ ފިތުނަ ފަސާދަ އުފައްދާ، މުސްލިމުންގެ ލަޝްކަރު އެތެރެއިން ބަލިކަށި ކުރަން މަސައްކަތް ކުރާ ބައެއް މުނާފިޤުންނަކީ. އެހެންވެގެން މުނާފިޤުން ނަރަކާގެ އެންމެ އަޑީގަ އޮންނަ. ނަރަކާގެ އެންމެ އަޑީގެ ދަރަކާތުގެ ތެރޭގަ ހިމެނޭ މުނާފިޤުން. އެންމެ ނުރައްކާތެރި އެ ޢަޤީދާގެ ނިފާޤު އަހުލުވެރިން. އެހެންވެ، މިތާން ކުން ހީކުރުމުގެ އެއް މުރާދަކީ މި އާޔަތް ތަފްސީރު ކުރެވިފައިވޭ، އެއީ ﷲ އެ އިލާހުގެ ރަސޫލާއަށް ނަޞްރު ނުދެއްވާނެ ކަމަށް އެމީހުން ހީކުރި ހީކުރުން. އެކަމަށް އިލާހުގެ ވަޢުދެއް އެއީ. ﷲ ތަޢާލާ އިންސާނާ އިމްތިޙާނު ކުރައްވަނީ ނަޞްރު ދެއްވުމުގެ ކުރީގަ މެދުވެރިވާ ކަންތައްތަކުން އިންސާނާގެ ހިތް ﷲ އިމްތިޙާނު ކުރައްވަނީ. އޭނާ ﷲ ވެވޮޑިގެންފާ ވަޢުދާ މެދު އޭނާ ދެކެނީ ކިހިނެއްތޯ؟ އީމާނުގެ އަހުލުވެރިން ވެއްޖާމަ ކިތަންމެ ނުބައި ޙާލަތަށް ކަންތައް ދިޔަސް، އޭނާގެ ކުރިމަތީގަ އޮވޭ ﷲގެ ވަޢުދެއްގެ އުއްމީދު. އެކަން ކޮންމެސް ވަގުތަކުން ތަޙްޤީޤު ވާނެ ކަމުގެ ޔަޤީންކަން އޭނާ އޮންނަ. ކޮންމެ ގޮތަކަށް ކަންތައް ދިމާވިޔަސް. އެއީ އީމާނުގެ އަހުލުވެރިން. އެމީހުން ކަންކަން ބޭރުވުން ދިމާވެގެން ދެން ކޮބާހޭ އެންގެވި ނަޞްރު މިހާރު؟ އަޅުގަނޑުމެން ޙާލަތު މިހާރު ގޮއްސައި، އުއްމަތުގެ ޙާލަތު މިހާރު ގޮއްސައި އެމީހުން ބުނާނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި ދީނާ، އަޅުގަނޑުމެންގެ ޤުރްއާނާ، ޙަދީޘާ، ﷲ ފޮތުގަ ބަޔާންކުރާފަ ނަޞްރާ މަދަދާ އެހީތެރިކަމާ ކަންކަން ހިނގާނެ ގޮތާ މެދުގަ އެކަލާނގެ ވެވޮޑިގެންފާވާ ވަޢުދާ މެދު އަޅުގަނޑުމެންގެ ހިތްތަކާ އަޅުގަނޑުމެންގެ އީމާންކަން އިމްތިޙާނު ކުރައްވަނީ. އަޅުގަނޑުމެން އެތައް ދުވަހެއް ވެއްޖެ ބައެއް މީހުން އެކަހަލަ ވާހަކަ ދައްކާތީ. އެކަމަކު އީމާނުގެ އަހުލުވެރިން އަބަދުވެސް އެކަލާނގެ ވަޢުދާ މެދު އުއްމީދު ކުރާނެ. އެއާ މެދުގަ ނުބައި ހީއެއް އެމީހުން ހީ ނުކުރާނެ. އެހެން ﷲ އެކަލާނގެ ރަސޫލާއަށް ނަޞްރު ނުދެއްވާނެ ކަމަށް ހީކުރި ހީކުރުން. وأن أمره سيضمحل، އަދި އެކަލޭގެފާނުގެ ދީން ކާފަރުންގެ ކުރިމަތީގަ ބަލިކަށިވެ ނިކަމެތިވެ އެއްކޮށް ފަނާވެ ހަފުސްވެ ދާނެ ކަމަށް އެމީހުން ހީކުރި ހީކުރުން. އެއީ އޭރުގަ މިތިބެނީ އިސްލާމްގެ ގޮތުގަ ވަރަށް މަދު ބައެއް. ބަދުރު ހަނގުރާމައިގަ 300 ވަރަކަށް ޞަޙާބީންނާ 1000 މުޝްރިކުންނާ ހަނގުރާމަ ކުރި، ހަތިޔާރެއް ނެތި މުސްލިމުން ހަނގުރާމަ ކުރި. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، اللهم إن تهلك هذه العصابة فلن تعبد في الأرض. ހައްދަވާ ބޮޑުކުރެއްވި އިލާހުއޭ، މި މީހުން، މި ޖަމާޢަތުގެ މީހުން މިއަދު މިތާނގަ ބަލިވެއްޖެ ނަމަ، ދެން އެބަ އިލާހަށް ބިމުގަ އަޅުކަމެއް ނުކުރެވޭނެ. އެހެންވީމާ، އިސްލާމް ގޮތުގަ ގުނޭ ޞަޙާބީންނާ އަދި އެކަލޭގެފާނުގެ އެ ޞަޙާބީންނަށް އިސްލާމް ދީން ކިޔަވައިދެއްވަން ﷲ ރަސޫލާ މި ހުންނެވި ޖަމާޢަތް އެއްކޮށް ބަލިވެއްޖެ މާނައަކީ އިސްލާމް ދީންތަ؟ އެހެންވެ މީހުން އަބަދުވެސް މި ތިބެނީ އެހެން ހީކޮށް ހީކޮށް. ނަޞްރު ނުދެއްވާނެ ކަމަށް، އިސްލާމްގެ ވަސް ފުހެވިގެން ދާނެ ކަމަށް އެމީހުން ހީކުރާ ހީކުރުން. ބަލިކަށިވެގެން ދާނެ ކަމަށް. އެއީ އެއް ތަފްސީރު. އަނެއް ތަފްސީރަކީ، وفسر بأن ما أصابه لم يكن بقدر الله وحكمته. އަނެއް ތަފްސީރަކީ އެމީހުން ހީކުރި އަނެއް ހީއެއްކަމުގަ، މިތާގަ ނުބައި ހީ ގޮތުގަ ތަފްސީރު ކުރެވިފައި ވަނީ. އޭގެ މާނައަކީ، އެ ހިނގާދިޔަ ކަންކަން އެމީހުންނަށް ޖެހުނު މުޞީބާތް އެއީ ﷲގެ ކުޅަދުންވަންތަކަން ނުވަތަ އެކަލާނގެ ތަޤްދީރުގަ ލިޔެވިފައިވާ އެކަލާނގެ ޙިކްމަތުގެ ތެރެއިން ހިމެނޭ ކަމެއް ނޫންކަމަށް އެމީހުން ދެކުނު ދެކުން. އެހެނެއްކަމަކު، އެ ބަލިވުމާއި، އުހުދު ހަނގުރާމައިގެ އެތައް ބައިވަރު ޞަޙާބީން ޝަހީދުވުމާއި، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޚުދު އެކަލޭގެފާނަށް ޖެހިވަޑައިގެން ބޮޑެތި މުޞީބާތްތަކާއި ހުރިހާ ކަމަކީ ވެސް ﷲ އެކަލާނގެ ލިޔުއްވާފައިވާ ތަޤްދީރުގެ ތެރެއިން ހިނގާފައިވާ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ބަސްފުޅުތަކުގެ ތެރޭގަ، كيف يفلح قوم شجوا نبيهم؟ އެބައެއްގެ ނަބިއްޔާގެ ލޭއޮހޮރުވާލި ޤައުމެއްގެ ބަޔަކު ކާމިޔާބު ވާނީ ކޮންފަދަޔަކުންހޭ؟ އެކަލޭގެފާނު ބަޔާން ކުރެއްވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާޔަތް ބާވާލެއްވި. ليس لك من الأمر شيء. އަމުރުގެ ތެރެއިން އެއްވެސް ކަމެއް ކަލޭގެފާނަށް މިލްކުވެގެން ނުވޭ. މި ހުރިހާ ކަމަކީ ވެސް ﷲ ހިންގަވާ ކަންކަމެއް، އެކަލާނގެ ތަޤްދީރާ ޙިކްމަތުގެ ތެރެއިން ހިންގަވާ ކަންކަމެއް. އެއްވެސް ކަމެއް އެކަލާނގެ ޙިކްމަތުން ބޭރުވެގެން ނުދޭ. އެހެންވީމާ އެއީވެސް މި އާޔަތުގެ ތަފްސީރު. ففسر بإنكار الحكمة، އެހެންވެ ޙިކްމަތަށް އިންކާރު ކުރުން ވެސް އެއީ މިތާނގަ ނުބައި ހީގެ ތެރޭގަ ހިމެނޭ ކަމެއް. وإنكار القدر، ﷲގެ ޤަޟާ ޤަދަރަށް އިންކާރު ކުރުން، އެއީވެސް އެބައިމީހުން ކުޅަ ނުބައި ހީ ގޮތުގަ ކުރެވިފާ ތަފްސީރު. وإنكار أن يتم أمر رسوله وأن يظهره الله على الدين كله، އަދި ﷲގެ ރަސޫލާގެ އަމުރުފުޅު ފާޅުވެ، އެންމެހާ ދީންތަކުގެ މައްޗަށް އެ ދީން ފާޅު ނުވާނެ ކަމަށް އެމީހުން ހީކުރި ހީކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ނުނިންމަވާނެ ކަމަށް. އެންމެހާ ދީންތަކެއްގެ މައްޗަށް އެކަން ފާޅުވެގެން ނުދާނެ ކަމަށް އެމީހުން ހީކުރި ހީކުރުން އެއީވެސް ﷲ މަތި ވަޙީކުރި ކުށް ހީ. ޤިޔާމަތަށް ދާންދެން އިސްލާމް އޭގެ ޙަޤީޤީ ސޫރައިގަ ﷲ އިރާދަކުރެއްވި ހަމަޔަކަށް ދާންދެން އިސްލާމް އޮންނާނެ. ދުނިޔޭގެ އެންމެން އެއާ ދެކޮޅުވެސް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ އިސްލާމް ވަންނާނެ ކޮންމެ ގެއަކަށް، ކޮންމެ ޙާލަތެއް، ކޮންމެ ފެންވަރެއްގަ ހަދާފަހުރި ގެއަކަށް ވިޔަސް، ނިކަމެތި ދަށުދަރަޖާގެ ފެންވަރުގަ މަށިން ހަދާފަހުރި ޖިފުޓިއެއްކަމުގަ ވިޔަސް، އަދި ބޮޑު ޢިމާރާތެއްކަމުގަ ވިޔަސް، އިސްލާމް ފޯރާނެ. ޢިއްޒަތްތެރިއެއްގެ ޢިއްޒަތްތެރިކަމަކުން، ބަލިމީހެއްގެ ބަލިކަށިކަމަކުން، އެއަކަށް އެއްވެސް ކަހަލަ އަސަރެއް ނުކުރާނެ. އިސްލާމް ދުނިޔެ ހުރިހާ ވަޠަނަކަށް، ހުރިހާ ބިމަކަށް، ހުރިހާ ތާކަށް އިސްލާމް ފޯރާނެ. އެއީ ﷲ ވެވޮޑިގެންފާ ވަޢުދެއް އެއީ. އެކަން އެހެން ވާނެ. ކަލާނގެ އެކަން ފުރިހަމަ ކޮށްދެއްވާނެ. އެކަމަކު އެއްވެސް މީހަކަށް ހުރަހެއް ނޭޅޭ. وهذا هو الظن السوء الذي يظن المنافق. އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވި މިތާނގަ ބަސްފުޅު މި މުޞައްނިފު ގެންނަވާފަ ވިދާޅުވަނީ، وهذا هو الظن السوء الذي ظن المنافقون والمشركون في سورة الفتح. ސޫރަތުލް ފަތްޙުގަ ބަޔާން ކުރައްވާފައިވާ މުޝްރިކުންނާއި މުނާފިޤުން ﷲ އާ މެދުގަ ހީކުރި ނުބައި ހީކުރުމަކީ މިއީ. އެމީހުން ތިބެނީ ދެންމެ ދެންމެ އިސްލާމް ހެނެގޮސް އެކަލޭގެފާނު ދަތުރުކުރެވި ހުރިހާ ކަމެއް ނިންމާލުމުގެ ފުރުޞަތު ބަލަބަލަ. ތިބެވަން ސީރަތުގަ އަޑުއިވޭ ދޭތެރެ ތެރެ ކޮންމެސް މީހަކު ބުނާނެ އެކަލޭގެފާނު ގޮސް ނިންމާ. އެކަލޭގެފާނު ދަތުރުކުރި. އެންމެ މަދީނާގަ އިސްލާމީ ދައުލަތް ހަލާކު. ދެންމެ ދެންމެ، ދެންމެ ދެންމެ އެކަން ނިމިދާނެ ކަމުގެ އުއްމީދުގަ އެ އިންތިޒާރުގައި އެމީހުން ތިބެމުން ދިޔަ. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގޮތަކަށް ނޫން އެކަން ނިންމަވާފަ އޮތީ. އެކަލާނގެ އިރާދަކުރެއްވި ގޮތަށް އެކަން ހިނގަމުން ދަނީ. وإنما كان هذا ظن السوء لأنه ظن غير ما يليق به سبحانه وما يليق بحكمته وحمده ووعده الصادق. އެކަން ނުބައި ހީ، ﷲ އާ މެދުގަ ހީކުރޭ ނުބައި ހީއެއްކަމުގަ އެކަން ވަނީ. އެއީ އެކަލާނގެ ޒާތުފުޅާ އެކަށީގެންނުވާ ހީއެއްކަމުގަ ވާތީ. ولا يليق بحكمته، އަދި އެކަލާނގެ ޙިކްމަތްވަންތަކަމާއި، وحمده، އެކަލާނގެ ޙައްޤުވާ ޙަމްދާ ސަނާޔާ ތަޢުރީފާއި، ووعده الصادق، އަދި އެކަލާނގެ ވޮޑިގެންފާވާ ތެދުވެރި ވަޢުދާ އެކަށީގެންވާ ކަމެއްކަމުގަ އެބައިމީހުން އެ ހީކުރި އެއްވެސް ހީއެއް ނުވާތީ. އެކަލާނގެ ދީން ފުރިހަމަ ނުކުރައްވާނެ، އެކަލާނގެ ޤަޟާ ޤަދަރުން ބޭރުން ހިނގާ ކަމެއްކަމަށް، އެކަލާނގެ ޙިކްމަތުން ބޭރުން ހިނގާ ކަމެއްކަމަށް ހީކުރެވުމަކީ އެކަލާނގެ ޒާތުފުޅާ ލާއިޤުވެގެންވާ ކަމެއް ނޫން. އެއްވެސް ކަމެއް މި ކާއިނާތުގަ ނުހިނގާނެ އެކަލާނގެ ޒާތުފުޅާ ބޭރަކުންނެއް، އެކަލާނގެ ޙިކްމަތުން ބޭރަކުންނެއް އެއްވެސް ކަމެއް މި ކާއިނާތުގަ ހިނގައިގެން ނުދާނެ. فمن ظن، އެއަށްފަހު ވިދާޅުވީ، فمن ظن أنه يديل الباطل على الحق إدالة مستقرة يضمحل معها الحق، އެއްވެސް މީހަކު ހީކުރާ ކަމުގަ ވާ ނަމަ، ބާޠިލު ޙައްޤުގެ މައްޗަށް އެއްކޮށް ގަދަވެ ގޮސް، ޙައްޤު އެއްކޮށް ނެތި ފަނާވެ ގޮސް، ދާއިމީ ގޮތެއްގަ ބާޠިލުގެ އަހުލުވެރިން ޙައްޤުގެ މައްޗަށް، ޙައްޤުގެ އަހުލުވެރިން މައްޗަށް ގަދަކަން ލިބި ދާއިމީ ގޮތެއްގަ ތިބޭނެ ކަމަށް ހީކުރާ ކަމުގަ ވާނަމަ އެ ކުށްހީއެއް. އެހެން ނުވާނެ. މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ވަރަށް ބޮޑު ނުކުތާއެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބީ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަޔާތްޕުޅުގައި ވެސް ކަންކަން ހިންގަވާފަ ވޭ. އެކަލޭގެފާނު ދުނިޔޭގަ ހުންނެވިއިރު ވެސް ބައެއް ފަހަރަށް ޚުދު ޞަޙާބީންނަށް ބޮޑެތި މުޞީބާތްތައް ޖެހޭ. އަދި ނަޞްރު މި އަންނަނީ ރަސޫލު ބޭކަލުން، متى نصر الله، ކޮންއިރަކުހޭ ދެން ﷲ ގެ ނަޞްރު އަންނާނީ؟ އެހެން ހީވާ ވަރަށް އެބޭކަލުންނަށް ވެސް މުޞީބާތްތައް ކުރިމަތިވުމަށްފަހު ނަޞްރު މި އަންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ދިމާވާ ތަފާތު ކަންކަމާ ގުޅިގެން އެކި ދުވަސްވަރުގަ އެކި މުޖްތަމަޢުތަކުގަ ދިމާވާ ދަތިތަކާ، ހިތްދަތިކަމާ، އަދި އެނޫންވެސް ތަފާތު މުޞީބާތްތަކުގެ ޙާލަތުގައި ވެސް އަޅުގަނޑުމެން ހީކޮށްގެން ނުވާނެ އެ ބާޠިލުގެ އަހުލުވެރިން ޙައްޤުގެ އަހުލުވެރިން މައްޗަށް ގަދަވެފަ އޮންނަ ގަދަވުން އެއީ ދާއިމީ ގޮތެއްގަ އެހެން އެކަން އޮންނާނެ ކަމެއް ކަމަކަށް. އިސްތިޢުމާރުގެ އަހުލުވެރިން އިސްލާމީ ޤައުމުތައް އިސްތިޢުމާރުކޮށްގެން 200 އަހަރު ވަންދެން ތިބި ތިބުން އެއީވެސް އިރުއަރާފަ. އޭރު މީހުން ގަބޫލު ނުކުރާނެ އަހަރުމެން މި ބިންތަކުން އިސްތިޢުމާރީން ފައިބައިގެން ދާނެ ދުވަހަކުވެސް. އެކަމަކު އެމީހުންވެސް އަހަރުމެން ބިންތަކުން ވަނީ ފައިބައިގެން ގޮސް. ފައިބަން ޖެހިފަ ކޮންމެސް ސަބަބަކާ. އެހެންވީމަ އެ އަނދިރި ރޭތަކަށް ވެސް އޮންނަ އަލިވިލުން އައިސް، އެތައް ސަތޭކަ އަހަރަކަށްފަހު އެތައް ބަޔަކު ނެތި ފަނާވެ ދިޔުމަށްފަހު، އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ކަމެއް ޙިކްމަތަކާއެކު ހިންގަވަނީ، ކޮންމެ ކަމަކަށް ވެސް ނިމުން އައިސް ޙައްޤުގެ އަހުލުވެރިންނަށް އެންމެ ފަހު ހެޔޮ ނަތީޖާ ވެގެންދަނީ. އަޅުގަނޑުމެން މިތިބީ ޔަހޫދީން ފަލަސްޠީނަށް އަރާ އުޅޭތީ އެކަމާ އަޅުގަނޑުމެން މިތިބީ ކަންބޮޑުވެފަ. އެހެންނަމަވެސް އެކަމަށްވެސް ﷲ އިރާދަކުރެއްވިއްޔާ ނިމުން އައިސް ޙައްޤުގެ އަހުލުވެރިންނަށް ނަޞްރު ލިބޭނެ ކަމަށް އައްޞާދިޤުލް މަޞްދޫޤު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ޚަބަރު ދެއްވާފަ. ހަނގުރާމަ ހިނގާނެ ކަމާއި، ޔަހޫދީންނާއި މުސްލިމުންނާ ދެމެދު ހަނގުރާމަ ހިނގާނެ ކަމާ، ހަނގުރާމައިގަ މުސްލިމުންނަށް ކާމިޔާބު ލިބޭނެ ކަމާ، ހަނގުރާމައިގެ ތަފްސީރުތަކުގައި އެފަހަރު ވަނީ ބަޔާންކޮށްދެއްވާފަ. އެ ވަޢުދު ﷲ ފުރިހަމަކޮށްދެއްވާނެ. އެހެންވީމާ، އެއީ އަޅުގަނޑުމެން ހިތްހަމަޖައްސަންޖެހޭ ހިތްހަމަޖެހުމެއް. ދެން އެދޭތެރޭ ހިނގާ ތަފާތު ކަންތައްތަކާ އެއްބައިފަހަރު އެމީހުން ގަދަ، އެއްބައިފަހަރު މުސްލިމުން ގަދަ، މުޞީބާތް ޖެހި މިކަންކަމަކީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސުންނަތް. ރަސޫލު ބޭކަލުން ޒަމާނުގައި އެކަންކަން ހިނގާފަ އޮތީ އެގޮތަށް. އަޅުގަނޑުމެންނަކީ އެއަށްވުރެ މާ ދަށް ދަރަޖައިގެ ބައެއް. އަސްލުގައި އަޅުގަނޑުމެންގެ ހުރި އުނި ކަންތައްތަކެއްގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މުޞީބާތްތައް ޖެހެމުންދަނީ. އަޅުގަނޑުމެން އެގޮތަށް ރުޖޫޢަވެ އާދޭ. އެހެންވީމާ، އެއްކޮށް ޙައްޤުގެ އަހުލުވެރިން މައްޗަށް ބާޠިލު ގަދަވެ، އެގޮތުގަ ދެމިގޮސް ޙައްޤު ފިލާ ނެތިގޮސް ޙައްޤުން ނިކަމެތިކަން ލިބި އޮންނާނެ ކަމަށް ޤަބޫލުކުރާ މީހާ، أو أنكر أن يكون ما جرى بقضائه وقدره، أو أنكر أن يكون قدره لحكمة بالغة يستحق عليه الحمد، بل زعم أن ذلك لمشيئة مجردة، فذلك ظن الذين كفروا. ނުވަތަ އެ ހިނގާދިޔަ ކަންތައްތައް އެއީ އެކަލާނގެ ޤަޟާ ޤަދަރާއި ނިޔާއި އެކަލާނގެ ޙިކްމަތްވަންތަކަމުން ބޭރުވެފައިވާ ކަމެއްކަމަށް، ހަމައެކަނި އެއްވެސް ކަހަލަ ފަރާތެއްގެ ޙިކްމަތްތެރި ހިންގެވުމަކާ ނުލާ އެހެން ހުރެގެން ހިނގާ ކަންތައްތައްކަމަށް ޤަބޫލުކުރުން އެއީ ކާފަރު އެމީހުންގެ ހީކުރުން. كذلك ظن الذين كفروا، ޤުރްއާންގަ ﷲ ބުނަނީ އެއީ ކާފަރު އެމީހުންގެ ހީއެއް. فويل للذين كفروا من النار. ފަހެ ކާފަރު އެމީހުންނަށް ނަރަކައިގެ ވޭދެނިވި ޢަޒާބު. އެއަށްފަހުގަ ވިދާޅުވަނީ، وأكثر الناس، މީސްތަކުންގެ ތެރެއިން ގިނަ މީހުން، يظنون بالله ظن السوء فيما يختص بهم. މީސްތަކުންގެ ތެރެއިން ގިނަ މީހުން އެބައިމީހުންގެ އަމިއްލަ ޝަޚްޞީ ކަންތައް، އެބައިމީހުންނަށް ދިމާވާ ތަފާތު ކަންތައްތަކާ މެދުގަ، މީސްތަކުން ތެރެއިން ގިނަ މީހުން ﷲ އާ މެދުގަ ހީކުރަނީ ނުބައި ހީކުރުންތަކެއް. މީ ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ނުކުތާއެއް އަޅުގަނޑުމެން ވެސް. ނުބައި ހީކުރުންތައް ހީކުރޭ އަޅުގަނޑުމެން މީހުން ވެސް. وفيما يفعله بغيرهم، އަދި އެމީހުން އެހެން މީހުންނާ މެދު ކުރާ ކަންތައްތަކުގައި ވެސް ވަރަށް ގިނަ މީހުން ﷲ އާ މެދު ނުބައި ހީކުރުންތައް ހީކުރޭ. ولا يسلم من ذلك إلا من عرف الله وأسماءه وصفاته. މިކަމުން ސަލާމަތް ނުވާނެ، މާނަ ﷲ އާ މެދުގަ ކުށް ހީކުރުމުން ސަލާމަތް ނުވާނެ. ﷲ އެކަލާނގެ އިސްމުފުޅުތަކާ ސިފަފުޅުތަކުން ރަނގަޅަށް އެކަލާނގެ ޒާތުފުޅު މަޢުރިފާކޮށް އެނގިއްޖެ މީހަކު ނޫނީ. އެކަލާނގެ ސިފަފުޅުތަކާ އިސްމުފުޅުތައް އަދި ތައުޙީދު އެކަލާނގެ އަދާކުރަން ޖެހޭ ޙައްޤު ފުރިހަމައަށް އެނގިފާ މީހަކު ނޫނީ، އެކަލާނގެއާ މެދުގަ ކުށް ހީކުރުމުން ސަލާމަތް ނުވާނެ. وموجب حكمته وحمده، އަދި އިލާހުގެ ޙިކްމަތްވަންތަކަމާއި ޙަމްދުގެ މަތިވެރި މަޤާމު އެނގިފާވާ މީހަކަށް މެނުވީ. فليعتن اللبيب الناصح لنفسه بهذا. އެއަށްފަހު ވިދާޅުވަނީ، ތިމާގެ ނަފްސާ މެދު ފަރުވާލުވާ މީހާ، ބުއްދިވެރިޔާ، ވިސްނާ ފިކުރުކުރާ މީހާ، އޭނަގެ ނަފްސާ މެދު ސަމާލުވާށޭ. އޭނަގެ ނަފްސުން ޤަބޫލުކުރާ ޤަބޫލުކުރުންތަކާ، ހީކުރާ ހީކުރުންތަކާ މެދުގަ ސަމާލުވެގެން ހުންނައްޗޭ. ކުއްލިއަކަށް އޭނަ ހިތަށް އަރާ ހިނގާދާ ހާދިސާއަކުން އޭނަ ހިތަށް އަރާ ކަންތައްތައް އެއީ ﷲ އާ މެދުގަ އޭނަ ހީކުރާ ކުށް ހީއެއްކަމަށް ވެގެންދާނެ. وليتب إلى الله وليستغفر، ފަހެ އެފަދަ ކަމެއް ހިނގާފަވާނަމަ، އޭނަ ﷲ އަށް ތައުބާވެ އެކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުން އެދި ދަންނަވާށޭ، من ظنه بربه ظن السوء، ﷲ އާ މެދުގަ އޭނަގެ ވެރިރަސްކަލާނގެއާ މެދުގަ އޭނަ އެ ހީކުރި ނުބައި ހީކުރުންތަކާ މެދުގަ ތައުބާވެ އިސްތިޣްފާރު ކުރާށޭ. ولو فتشت من فتشت لرأيت عنده تعنتا على القدر وملامة له. އެއްވެސް މީހެއްގެ އަޚްލާޤް، އެއްވެސް މީހެއްގެ ސުލޫކް، އެއްވެސް މީހެއްގެ ދިރިއުޅުން ނޫނީ، އެއްވެސް މީހެއް ކުރާ ކަންތައްތައް ޙަރަކާތްތައް މީހަކު ގާތުން ބަލާފި ކަމުގަ ވާނަމަ، ދައްކާ ވާހަކަ އޭނަގެ ޢަމަލުތައް ހުންނަ ގޮތް ބަލާފި ކަމުގަ ވާނަމަ، ތިބާޔަށް ފެންނާނެ ޤަދަރާ މެދުގަ އޭނަ ނުރުހިފާވާތަން. އަދި އެ ޤަދަރުގެ ނިންމެވުމާ މެދުގަ އޭނަ މަލާމާތް ކުރާތަން. އެ މަލާމާތަކީ ކޮބާތޯ؟ މަލާމާތަކީ އޭނަ އެކަން އެ ނިމުނީ ރަނގަޅަކަށް ނޫނޭ ކިޔާ ހަމައެކަނި ޞަރީޙަކޮށް ބުނުމެއް ނޫން. އެހެނަސް އަޅުގަނޑު އިންސާނުން ވަރަށް ގިނަ ފަހަރަށް ބުނޭ، وأنه كان ينبغي أن يكون كذا وكذا، އޭނަ ބުނާނެ މިވެނި އެވެނިހެން ނިމިގެން ދިޔުމޭ ރަނގަޅީ. އެވެނި ގޮތެކޭ މޮޅީ، އެވެނި ގޮތެކޭ ރަނގަޅީ، އެހެން ގޮތަށް ނުވިނަމަ ހާދަ ރަނގަޅޭ. އެހެން މިހެން ގޮސް އެ ނިމިފާވާ ކަންތައްތަކުން އޭނަގެ ނުރުހުންތެރިކަން ވަރަށް ގިނަ ފެންނާނެ. ކިޔާ އެއްޗެއް ދައްކާ ވާހަކަ. ރަނގަޅަށް އޭތި ނިމިފަ. އެކަލާނގެ ޙިކުމަތްތަކުން ނިންމާފައި ގޮތަށް ނިމިގެން އެދިޔައީ. އެއީ އަޅުގަނޑުމެން މުދަލެއް ގެންދެވުން ކަމުގަވިޔަސް، ދަރިއަކު ގެންދެވުން ކަމުގަވިޔަސް، ކޮންމެ ކަމެއް ކަމުގަވިޔަސް، އެއީ އެކަލާނގެ ޤަޟާ ޤަދަރު ހިނގަމުންދާ ކަމެއް ކަމުގަވީ ހިނދު، އެއީ ޙިކުމަތުން ބޭރުވެގެން ދާނެ ކަމެއް ނޫނޭ. އެހެން އަޅުގަނޑުމެން އެފަދަ އެއްވެސް ކަމަކާ ގުޅިގެން އެ ނިމިގެން ހިނގާދިޔަ ހިނގުން އެއީ އެންމެ ރަނގަޅަށް ހިނގާދިޔަ ހިނގުމެއް ނޫންކަމަށް ދެކޭ ކަމަށް ވަންޏާ، ﷲ އާ މެދުގަ ކުށް ހީއެކޭ ކުރަން. އެއީ ހިނގާދިޔަ ކަމެއް ހިނގާ އެދިޔައީ ﷲގެ ތަޤްދީރު. އެކަލާނގެ ނިޔާފުޅު، އެކަލާނގެ ޙިކުމަތްވަންތަކަން. އެހެން އެކަން ހިނގާ އެދިޔައީ އެންމެ ރަނގަޅު ގޮތަކަށް ނޫންކަމަށް، އެކަން ނިމިގެން އެދިޔައީ އެންމެ ޙިކްމަތްތެރި ގޮތަށް ނޫންކަމަށް ދެކެންޏާ، ﷲގެ ޤަޟާ ޤަދަރުގެ ނިޔާފުޅުން އެކަންކަން ޙިކްމަތްތެރިކަން ނޫންކަމަށް ޤަބޫލުކުރޭ. އެ ވިދާޅުވަނީ، وأنه كان ينبغي أن يكون كذا وكذا. މި އިންސާނާ ބުނޭ، ރަނގަޅު ގޮތަކީ މިވެނި އެވެނި ގޮތަކަށް އެކަން ހިނގާ ދިޔުމޭ. އެއީ ރަނގަޅު ގޮތަކަށް ނޫނޭ އެކަން އެ ނިމުނީކީ. އެ ހާދިސާ އެ ހިނގީކީ. ހިނގަންވީ ވަގުތެއްގަވެސް ނޫނޭ. މިގޮތަށް މީހުން ބުނޭ. فمستقل ومستكثر. ބައެއް ހާލަތްތަކުގަ މީހުންނަށް ލިބުނު މިންވަރު މަދުވެގެންނާއި، ގިނަވެގެންނާއި، ބައެއް މީހުން މިކަހަލަ ކަންތައްތައް ވަރަށް ގިނައިން އަނެއް ބައި މީހުން މަދުން، މާނައަކީ ނިސްބަތުން މަދުވެސް ގިނަވެސް. ކޮންމެ މީހެއް ގާގަށް ވަރަށް ގިނަ މީހުން ގާގަ މި ސިފަ އެބަހުއްޓޭ. ބަލާލަ ތިމާގެ ނަފްސާ މެދު. ކިހިނެއްތޯ ﷲގެ ނިޔާފުޅާ މެދު އަހަރުމެންގެ ރުހުން މިހުރީ؟ وفتش نفسك، ތިބާގެ ނަފްސު ހާވާ ބަލާށި. هل أنت سالم؟ ތިބާ މިކަމުން ސަލާމަތްވޭތަ؟ މާނައަކީ ތިމަންނަ ދެއްކެވި ހުރި ވާހަކަ، ތިމަންނަމެންނަށް ދެކެވޭ ގޮތާ، ތިމަންނަމެން ތަފާތު ހާދިސާތަކާ ގޮތުން ތިމަންނަމެން ބުނާ ބަހާ މިކަންކަން ތިމާގެ ނަފްސު ނިކަން ހާވާ ބަލާ ބަލާށި، ބަލާ ފާސްކޮށް ބަލާލަ ތިމަންނަ ރަނގަޅަށްތޯ ކަންތައްތައް ކުރެވެނީ. ތިމަންނަ ކިތައް ބަސްތޯ މިހެން ބުނީ. ތިމަންނަ ދިމާވާ ތިނޫންވެސް ކަންތަކާ ގުޅިގެން ދިމާވި އެކި ކަންކަމާ ގުޅިގެން ތިމަންނަމެންގެ އަނގައިން ދުލުން ބޭރުވެފަ ހުރި ކޮންކަހަލަ ބަސްތަކެއްތޯ ބަލާށޭ. وهل أنت سالم؟ ތިބާއަކީ މިކަމުން ސަލާމަތްވެގެންވާ މީހެއް ހެއްޔޭ؟ ބަލާ ވިސްނާ ބަލާށި. ވިދާޅު ވަރަށް ގިނަ މީހުން، ވަރަށް ގިނަ މީހުން ﷲ އާ މެދުގަ ނުބައި ހީކުރުންތައް ހީކުރޭ. ހިސާބު މުޞައްނިފު ރަޙިމަހުﷲ އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ބަސްފުޅު ގެންނަވާފަ ވަނީ ނުސޭ ވަރަށް ދިގު ވާހަކަތަކެއް އިބްނު ޤައްޔިމް ގެންނަވާފަ ވަނީ. ތަފާތު ބައެއް މި ޙާލަތްތައް އެބަހުރި ގެންނަވާފަ. އޭގެ ތެރޭގަ އެއްތަންކޮޅު ނަޤުލު ކޮށްލާނަން. މި ޢިބާރާތަކީ ހަމަ އިބްނު ޤައްޔިމްގެ ޢިބާރާތެއް ނަމަވެސް މުޞައްނިފު ރަޙިމަހުﷲ މި ޢިބާރާތް ފޮތުގެ މަތަނުގަ ގެންނަވާފަ އިންނެ. ވިދާޅުވި، وأكثر الناس يظنون بالله غير الحق. މި ޢިބާރާތުގެ ތެރެއިން ހަމަ ބައި ތަންކޮޅު މުޞައްނިފު ރަޙިމަހުﷲ ކަނޑުއްވާފައި ހުރި ޚުލާޞާ ކުރަން ވެގެން. ވިދާޅުވި، فمن قنط من رحمته وأيئس من روحه فقد ظن به ظن السوء. ﷲ އާ މެދުގަ އެކަލާނގެ ރަޙްމަތުން މާޔޫސް ވެއްޖެ މީހާ. އެކަލާނގެ ރަޙްމަތުން މާޔޫސް ވެއްޖެ މީހާ ﷲ އާ މެދުގަ ކުށްހީ ހީކޮށްފި. އޭގެ މާނައަކީ ﷲ ތިމަންނަގެ ފާފަ ނުފުއްސަވާނެ. ތިމަންނަ ދެން މިސާލު ފެނިގެން ތިމަންނަ ހަލާކުވެ މި ދިޔައީ، ތިމަންނަ ރަޙްމަތުން ބޭރުވީ. އެ ހީކުރާ މީހާ ގޯސް ހީއެކޭ ކުރާ ﷲ އާ މެދު. އެއީ އެކަލާނގެ ރަޙްމަތް ހުރިހާ އެއްޗަކަށް ތަނަވަސްވެގެންވާކަން ބަޔާން ކުރާފައިވާ އެ ހީ ﷲ އާ މެދުގަ ހީކޮށްގެން ނުވާނެ. ހަމައެހެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލުން ނުދިރުއްވާނެ ކަމާ، އަލުން ޖަޒާ ނުދެއްވާނެ ކަމާ، ދެވަނަ ފަހަރަށް ދުނިޔެ، ދެވަނަ ފަހަރަށް އުޚްރަވީ ޙަޔާތުގަ އަލުން ނުފޮނުއްވާނެ ކަމަށް ގަބޫލުކުރާ މީހުން ވެސް ހަމަ ކުށްހީއެއް ކުރަމުންދާ. އަދި ހެޔޮކަންތަކުގަ ކުރިއަރާ ދިޔަ މީހުންނާ، ނުބައި ކަންތައްތަކުގަ ދުނިޔޭގެ ވަގުތު ހޭދަކޮށްފަ މީހުންނާ ޤިޔާމަތްދުވަހު ހަމަހަމަވާނެކަން ގަބޫލުކުރުން އެވެސް ކުށްހީއެއް. އެބައިމީހުންގެ ދަރަޖައާ މަކާނަތު ސުވަރުގޭގަ ނުވަތަ އެނޫންވެސް ޙާލަތްތަކުގަ އެއްވަރުވާނެ ކަމަށް ގަބޫލުކުރުން އެވެސް ކުށްހީއެއް. ހެޔޮކަންތައް ކުޅަ މީހުންނަށް މަތިވެރި މަޤާމްތައް ދުނިޔޭގަ އުޚްރަވީ ޙަޔާތުގަ ﷲ ސުބްޙާނަހޫ ތައްޔާރު ކުރައްވަނީ. އެ ހަމަހަމައެއް ނުވާނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ މިކަހަލަ ދުނިޔަވީ މީޒާންތަކުން މީހުން ކިރާ ހަމަހަމަ ކުރާ މީހުން، ﷲ އަށް އީމާންވާ އީމާންވުން އެއީ އެމީހުން ތިލަފަތުގަ އެއްވެސް މީޒާނެއް ދެވިފައިވާ އެއްޗެއް ނޫން ކަމުގަ ދެކޭ މީހުން އުޅޭ. މީސްމީހުންގެ ސިކުނޑިއާ ބުއްދިއާ ކޮށް. އަޅުގަނޑު ދެކުނު އެއްފަހަރަކު މީހަކު ހަދާފައިވާ ޕޯސްޓެއް އެއީ. އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ. މީހުން މީ އަޅާ ކިޔަނީ. އެއްކޮޅުގެ އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ. އިބްނު ތައިމިއްޔާ ބަޔާން ކުރާ ފިޤުހީ މައްސަލައެއް. ކޮންމެސް ފިޤުހީ މައްސަލައެއް. ކޮންމެސް އެއްޗެއް ކައިގެން ވުޟޫ ގެއްލޭވާ ނުވަތަ ނުގެއްލޭ މިކަހަލަ މައްސަލަ. ކޮޅު ޖަހާފަ. އަނެއްކޮޅު މި ޖަހަނީ ހުޅަނގުގެ ކޮންމެސް ހޯދުމެއް ހޯދާފަ ހުރި ބޮޑު އެމީހުންގެ ކޮންމެސް ފަންނެއް ކުރިއަރާފަ ހުރި މީހެއް. އޭގެ ސަބަބުން އިންސާނިއްޔަތަށް ވަރަށް ބޮޑެތި ފައިދާތަކެއް ކޮށްދީފަ ހުރި ކޮންމެސް ކަހަލަ ހޯދުމެއް ހޯދާފަ. ހޯދާފަ އެ އެމީހެއްގެ ނަން ޖަހާފަ، އެ ހޯދުމެއްގެ ވާހަކަ ޖަހާފަ، އޭގެ އިންސާނަށް ލިބޭ ފައިދާތަކުގެ ވާހަކަ ޖަހާފަ، ތިރީގެ މި ޖަހަނީ. މީނަ ނަރަކަޔަށް މީނަ ސުވަރުގެއަށް. އޭގެ މާނައަކީ އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ސުވަރުގެ. އެ އިސްލާމެއްކަމުގަ ވީމަ، އަޅުގަނޑު މީޒާނަކީ އެކަލޭގެފާނު ސުވަރުގެ ލިބުން އިރާދަކުރެއްވި ﷲ ރަޙްމަތުން. އެއްވެސް މީހަކަށް ސުވަރުގެ ކަށަވަރުވާނެ ކަމަކަށް އަޅުގަނޑުމެން ހެއްކެއް ނުވަން، އެމީހަކާ މެދު ސުވަރުގެ ކަށަވަރުވެފަ ޙަދީޘެއް އާޔަތެއް ނެތިއްޔާ. އެހެންނަމަވެސް އުއްމީދު ކުރެވެނީ ގޮތަށް މި މީހުން ނެހެވެ. އެހެނަސް މީގެ ނުކުތާއެއް ކޮބާ؟ އެމީހުންގެ މީޒާނަކީ މިހިރީ މި. މީހަކު މީހަކަށް މި ފައިދާއެއް ނެތޭ. އެކޮ މީނަ މިހިރީ މުޅި ދުނިޔެ އިންސާނިއްޔަތަށް އެހާ ބޮޑު ފައިދާއެއް ކުރުމަސް އޭނަ ދާންވީ ނަރަކައަށް، މީނަ ދާންވީ ސުވަރުގެއަށް. މީ ހަމަ މިހާރު މީހުންގެ ސިކުނޑި ކޮށްވާލަން ކިޔާ އެއްޗެއް. މިހާރުގެ ޒުވާނުން އައިތަ އެހެން ވާނެ. ދެން ބޮޑު ފައިދާ ކޮށްފަ މީގެ އެހެން ވާނެ މަގޭ ގޮސް. އެ މައްކާ މުޝްރިކުން ވެސް ކިޔާ އުޅުނު ވާހަކަ، ތިމަންނަމެން ގެފުޅުގަ ޙައްޖު އަހުލުވެރިން ޙައްޖަށް އަންނަ މީހުންނަށް ފެންދީ، ގެފުޅުގަ އަންނަ މީހުންނަށް ކިރާ ފެނާ އެއްޗެހި ކާންދީ ބޯންދީ، އަހަރުމެން ކުރާ ހެޔޮ ކަންތައްތަކެއް މީ. އެކަމަކު ޤުރުއާނުގަ ﷲ އެންގެވީ އެހެނެއް ނޫން. أجعلتم سقاية الحاج وعمارة المسجد الحرام كمن آمن بالله واليوم الآخر وجاهد في سبيل الله لا يستوون عند الله. ގެފުޅުގެ އަހުލުވެރިންނަށް ފެންދިނުމާ، ޙައްޖަށް އަންނަ މީހުންނަށް ކާންބޯންދިނުމާ، ގެފުޅު ޢިމާރާތް ކުރުމާ، ﷲ އަށް އީމާންވާ، ﷲ އަށް އީމާންވެ، އާޚިރަތް ދުވަހަށް އީމާންވެ، ﷲ މަގުގަ ޖިހާދު ކުރި މީހުންނަށް ހަމަ ކުރީ އެމީހުން. ގެފުޅު ކިތަންމެ މައްޗަށް ޢިމާރާތް ކުރިޔަސް، ގެފުޅު ކިތަންމެ ރީއްޗަށް ކޮށްލާ ދަވާދު ލިޔަސް، އެތަނަށް އަންނަ މީހުންނަށް ރަން އިލޮށިން ކަދުރު ކާން ދިނަސް، އެމީހުން މުޝްރިކުން ކަމުގަ ވާނަމަ، ﷲ އަށް އީމާންވެ، އާޚިރަތް ދުވަހަށް އީމާންވެ، އެކަލާނގެ ޖިހާދު ކުރި މީހުންނަށް ހަމަހަމައެއް، لا يستوون عند الله. ﷲ ގެ ޙަޟްރަތުގަ އެމީހުން ހަމަހަމައެއް ނުވާނެ. އެމީހުންގެ މީޒާން މި ދައްކަނީ ދުނިޔެ ފައިދާ އެއްޗެއް ނެތި ވާހަކަ މި ދައްކަނީ. ﷲ އަންގަވަނީ އެކަލާނގެ ގެކޮޅު ޢިމާރާތް ކުރެވަން. އެހެންވިޔަސް އީމާން ނުވާ މީހަކަށް ސުވަރުގެއަކަށް ނުދޭ. އެއީ ﷲ ގެ މީޒާނެއް. އެއީ އަޅުގަނޑުމެންގެ މީޒާނެއް ނޫން. އަޅުގަނޑުމެން އަމިއްލައަށް ހިސާބު ޖަހައިގެންނެއް. އަޅުގަނޑުމެންނަށް އެ މޮޅު ކަންތައް ދެރަ ކަންތައް ކަނޑައަޅައި އަޅުގަނޑަކަށް ނޭނގެ. ޤުރުއާނުގަ ﷲ ބަޔާން ކުރާ ގޮތުން އެކަލާނގެ ގެކޮޅަށް ޚިދުމަތް ކުރުން، އެ ގެކޮޅަށް ޒިޔާރަތް ކުރި މީހުންނަށް ފެންބޯންދީ ކާންދީ ހެދުން ވެސް އެއީ އެއްވެސް ކަމެއް ނޫން ކަމަށް އީމާންކަމުން ކުރިމަތީގަ. އާޚިރަތް ދުވަހަށް އީމާންވުމާ، އެކަލާނގެ އީމާންވުމާ، ޖިހާދު ކުރިމަތީގައި އެއްވެސް އެއްޗެއް ނޫނީ ހަމަހަމައެއް ނުވާނެ ﷲ ތަޢާލާ އެނގޭ. އެހެން އެފަދަ ހީކުރުންތައް ހީކުރުން އެއްވެސް ﷲ އާ މެދުގަ ހީކުރޭ ކޮންގޭ. އެހެން އަޅުގަނޑު މި ފިލާވަޅު ކުރުކޮށްލާނީ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.